އާދެ، ކޮވިޑް 19ގެ ހަނގުރާމައިގެ ތެރޭގަ މުޅި ދުނިޔެ ދުވަސްތައް ގުނަމުންދާއިރު، އަޅުގަނޑުމެންގެ ރާއްޖޭން ވެސް މިކަމުގަ ކުރެވުނު މަސައްކަތުގެ ސަބަބުން ސަރުކާރުން އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކާ، ސިއްހީ މާހިރުންގެ މަޝްވަރާޔާ، އަދި ކަމާގުޅުން ހުރިހާ ފަރާތްތަކެއްގެ މަސައްކަތުން މިހާ ހިސާބަށް އާދެވުނު އަޅުގަނޑުމެންނަށް ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވި، ރަނގަޅު ކުރިއެރުންތަކެއް ހާސިލް ކުރެވިފާކަމީ އެއީ ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. އާދެ، ކޮވިޑް 19އަކީ ނުރައްކާތެރި ބަލިމަޑުކަމަކަށް ވެފަ، މި ބަލިމަޑުކަން ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ފެތުރެމުންދިޔަ ބާރުމިނާ، މިކަމުން ހުރި ވަސީލަތްތަކުގެ މަދުކަމާ، ވަސީލަތް ހޯދުމުން ހުރި ގޮންޖެހުންތަކުގެ ތަކުލީފް އަޅުގަނޑުމެން އެންމެން އެއްވަރަކަށް ތަހައްމަލް ކުރިން. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާ އެކީގަ، ރާއްޖޭގެ ކޮވިޑުގެ ކަންކަން ފެތުރިގެން ދިޔަ ދުވަސްވަރު އެކި ކަންކަމުގެ ހައްލު ހޯދާދިނުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކުގަ ވަރަށް ގިނަ ބައެއްގެ، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ލިބިގެން ދިޔަ. އެގޮތުން ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާ. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ރާއްޖެ މިކަމުގެ އެހީތެރިކަން ވާން ފެށީ މި ބަލީގެ އެންމެ ކުރީކޮޅުގަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ފަންނީ މައުލޫމާތު ދިނުމާ، މި ބަލީގެ ނުރައްކާތެރިކަމާ ބެހޭގޮތުން ލިބެންވާ ތަމްރީނުތަކާ، އަދި އަޅުގަނޑުމެން ރައްޔިތުން މިކަމަށް ހޭލުންތެރި ކުރުމަށްޓަކާ ވަރަށް ކުރީކޮޅުގަ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާ ފަރާތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. އެގޮތުން އަޅުގަނޑުމެންގެ ސަރަހައްދީ އޮފީހާ ރާއްޖޭގެ ހުރި ޑަބްލިއުއެޗްއޯގެ އޮފީހުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މިކަމުގަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބުނު. އެކަން އަޅުގަނޑު މިވަގުތުގަ ފާހަގަކޮށްލާ ހިތްވޭ. އެގޮތުން މި ސަރަހައްދުގަވެސް އެންމެ ފުރަތަމަ ޓެސްޓް ކުރުމުގެ ފަސޭހަކަން ލިބިގެންދިޔަ އެއް ގައުމު ގޮތުގަ ރާއްޖެ ހިމެނުނީ ޑަބްލިއުއެޗްއޯއިން އަޅުގަނޑުމެންނަށް މިކަމުގަ ވެދެއްވި އެހީތެރިކަމުގެ ސަބަބުން. ހަމަ އެހެންމެ މިހާ ހިސާބަށް އައިއިރު، އަޅުގަނޑުމެން މި ކޮވިޑުގެ ކަންކަމުގަ ކުރެވުނު މަސައްކަތުގެ ސަބަބުން މިތިބީ ވަރަށް މުހިންމު ފައްތަރެއްގެ މަތީގަ. މިހާ ހިސާބުން އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް މިކަން އަޅުގަނޑުމެން ތެރެއިން އެއްކޮށް ނިމިގެން ދިޔައީ ނޫންކަމުގަ ދެކި، ކުރަންޖެހޭ މަސައްކަތްތައް ހީވާގިކަމާ އަވަސްކަމާއެކީގަ ކުރުމަކީ މުހިންމު ކަމެއް. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަތޮޅު ތެރޭގަ މިކަމަށްޓަކާ މިހާރު ކުރަންޖެހޭ މަސައްކަތަށް އިހުނަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އިސްކަންދޭންޖެހޭކަން އެއީ އަޅުގަނޑުމެން އެންމެންނަށް ފެންނަން އޮތް ހަގީގަތެއް. އެހެންވީމަ މިއަދަކީ މީ އަތޮޅު ތެރޭގަ ސިއްހީ ޚިދުމަތަށް ހަގީގަތުގަވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެންދިޔަ ދުވަހެއް. އިންޑިއާގަ ޕޫނޭން އަޅުގަނޑުމެން ކުރަން ފެށި ޓެސްޓު އަޅުގަނޑުމެން ރަށުގަ ހިތްފަސޭހަ މާހައުލުގަ ތިބެގެން ކުރެވޭ ހިސާބަށް އާދެވުމަކީ އެއީ ކުޑަކަމެއް ނޫން. އެއީ ވަރަށް ބުރަކަމެއް، އުނދަގޫ ކަމެއް. އަދި މިފަދަ ދަތި ދަނޑިވަޅެއްގައި އެފަދަ ކަމެއް އިންތިޒާމް ކުރުމަކީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ހިމެނޭ ކަމެއް. އަދި އެހެންކަމުން މި ފުރުސަތުގަ އަޅުގަނޑު ޑަބްލިއުއެޗްއޯގެ މި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރެޕްރެޒެންޓޭޓިވް ޑޮކްޓަރ އަރވިންދް މާތޫގެ ނަން ވަކިން ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން. އަދި ޑަބްލިއުއެޗްއޯއިން މިކަމުގަ ވެދެއްވި މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރަން. ޑަބްލިއުއެޗްއޯއިން މިކަމުގަ ރާއްޖޭގެ ޓެސްޓް ކުރުމުގެ ކަންކަން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ދަތިކަމެއް ނެތި މި ހިސާބު މި ގެންދެވުމުގެ މައިގަނޑު ސިއްރަކީ ޑަބްލިއުއެޗްއޯ މިކަމުގަ ވެދެއްވި އެހީތެރިކަން. މިހާތަނަށް ޑަބްލިއުއެޗްއޯ މެދުވެރިވެގެން ގާތްގަނޑަކަށް 41,000 ޓެސްޓް ކުރެވޭނެ އިންތިޒާމް ރާއްޖޭގަ މިހާރަށްވެސް، މިހާތަނަށްވެސް ޑަބްލިއުއެޗްއޯގެ އެހީތެރިކަން ވަނީ ފޯރުކޮށްދެވިފަ. ހަމަ އެއާއެކީގަ ޓެސްޓް ކުރުމުގެ ކަންކަމަކީ ވެސް އުނދަގޫކޮށް އޮތް ކަމެއް އަޅުގަނޑުމެން މި ކަން ފަށައިގެން އިރުގަ. އެހެންނަމަވެސް މިކަމުގަ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން މިހާ ހިސާބަށް މި އާދެވުނީ. ވަކިން ޚާއްޞަކޮށް މި ޖީން އެކްސްޕާޓް މެޝިންއަށް ބޭނުންވާ ކާޓްރިޖެސްތައް ނުވަތަ އެ މެޝިން ބޭނުންކޮށްގެން ޓެސްޓް ކުރެވޭ ގޮތް ހަމަ ޖެއްސުމުގަ މިގަ ރާއްޖޭގެ ޔޫއެންޑީޕީގެ ރެޕްރެޒެންޓޭޓިވް އަކީކޯ ފޫޖީގެ މަސައްކަތް ވެސް އަޅުގަނޑު ފާހަގަކުރަން. އަދި ޔޫއެންޑީޕީ ވެސް ވަރަށް ބުރަ މަސައްކަތެއް ކުރެވުނު. އަޅުގަނޑުމެންނަށް މިއަދު މި ފަސޭހަކަން ލިބުނު ކަމުގަވެސް މީ ވަރަށް އުނދަގޫ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އެއީ ދުނިޔޭގެ ބާޒާރުގަ މި ޓެސްޓް ކުރެވޭނެ އާލާތްތައް ހޯދުމަށް ހުރި އުނދަގޫތަކާ، ޚާއްޞަކޮށް މި ބާވަތުގެ ޓެސްޓް ކިޓްތައް ހޯދުމަށް ދުނިޔޭގެ ބާޒާރުގަ ޑިމާންޑް ބޮޑުކަމާ އަދި ޑަބްލިއުއެޗްއޯ މެދުވެރިވެގެން ވެސް އެކި ހިސާބުތަކުގަ ބަލި ބާރުމިނުގަ ފެތުރެމުން ދިޔައިރު، މި ފަސޭހަކަން ލިބުނު ކަމީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ސިއްހީ ދާއިރާގެ ހުރިހާ ބޭފުޅުންގެ މަސައްކަތާ ޚިދުމަތްތައް ފާހަގަކުރަން. އަދި ހަމަ އެހެންމެ ހޮސްޕިޓަލްތައް ހިންގުމުގެ އިސްކޮށް ތިއްބަވާ ބޭފުޅުންގެ ޒިންމާޔާ މަސްއޫލިއްޔަތަކީ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. އަދި އެ ޒިންމާ އަދާކުރުމުގަ ތިބޭފުޅުންގެ ރެޔާ ދުވާލުގެ ހުރިހާ ވަގުތެއް އެކަމަށް ހުސްކުރާ ކަމެއް، ޚާއްޞަކުރާ ކަމެއް އެއީ އަޅުގަނޑުމެން އެކަން ފާހަގަކުރަން ޖެހޭ. އެހެންމަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ކޮވިޑް ފެސިލިޓީސްތައް މެނޭޖް ކުރުމުގެ އިސްކޮށް ތިބޭފުޅުން ތި އަދާކުރައްވާ ދައުރު އަދި މިހާތަނަށް އެކަންކަން ފުރިހަމަ ކުރެއްވުމުގަ ކުރަމުންދާ މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރަން. އަދި ރާއްޖެ ލޮކްޑައުންގެ ދުވަސްވަރު ސިއްހީ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އެ އުނދަގޫ ދުވަސްވަރު ހޮސްޕިޓަލްތައް ހިންގަވަން ތިއްބެވި ބޭފުޅުން ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް އަޅުގަނޑު ތި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އެހެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ސިއްހީ ދާއިރާއިން ކޮވިޑުގެ ކަންކަމުގަ ކުރަންޖެހޭ މަސައްކަތް ވަރުބަލިކަމެއް ނެތި ހީވާގިކަމާއެކީ ދުވަހުން ދުވަހަށް ކުރަންޖެހޭ މަސައްކަތް އިރާދަކުރެއްވިޔާ ކުރާނަން. ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް އަދި ރައްޔިތުންގެ ސަލާމަތާ ދުޅަހެޔޮ ސިއްހަތެއްގަ ރައްޔިތުން ބޭތިބުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ގުޅިގެން އިރާދަކުރެއްވިޔާ ކުރަމުން ގެންދާނަން. I would like to perhaps start by commending the government of Maldives for its extensive efforts in saving people's lives and protecting health under such an unprecedented condition. And as the economy and the society now gradually reopen, it is critically important that the health risk be continuously mitigated and monitored. So today, the provision of health supplies to atolls is of utmost importance. UNDP will continue, together with WHO, to advocate for fair and equitable global supplies on behalf of the people of Maldives to ensure the access to these very important diagnostic testing kits in Maldives. Testing continues to be the cornerstone of the control strategy, and WHO is privileged that we continue to support Government of Maldives in ensuring continued testing services at IGMH and building the regional capacity for the same. On our behalf and as a sign of our partnership, UNDP Maldives, the RES rep, Ms. Akiko over here, has personally looked into and facilitated the procurement and delivery of the first lot of GeneXpert cartridges for the novel coronavirus COVID-19 testing, in further expanding the diagnostic capacity in the country. Technological advancements through the GeneXpert cartridges for coronavirus bring the fully automated assays and flexibility of results in much faster, like within 45 minutes to an hour, now to Maldives. WHO surely feels privileged that the capacity for the GeneXpert was built at the region with the machines and the training of the lab staff already, and with the cartridges that we are getting now together with the UNDP, you are all set to get the COVID testing in your region as well. I'm sure that the expanded lab testing capacities with GeneXpert cartridges per the established testing protocol by the Technical Advisory Committee will go a long way in Maldives' efforts to continue controlling the COVID-19 outbreak. But as has been stated, that while the borders get open, this is not the time for being complacent. It is very important for us to remember this is the time to be doubly vigilant, and while we continue to look into detecting and testing, at the same time, the public health measures needs to be continue followed. At this moment, I would wish to take this opportunity again on behalf of WHO as your reliable partner. We will continue to work together with the ministry, with every regional hospital together to make sure that the efforts that you people have put in, in an unprecedented, comprehensive manner, continue to make sure that the COVID-19 outbreak is controlled in the Maldives. We look forward for this trusted partnership, and together we remain committed.